내가 그렇게 미웠니? 이런 일을 벌일 만큼. 너 로미오의 첫사랑이 누군 줄 아니? 로미오의 첫사랑은 줄리엣이 아니라 로잘라인이야. 로미오는 로잘라인의 짝사랑하면서 죽을 만큼 괴로워했었는데 파티에서 줄리엣을 만나 한눈에 사랑에 빠져버려. 로잘라인은 그냥 잊어버리는 거지. 사람들은 로미오와 줄리엣만 알지 로잘라인은 누군지도 몰라. 그들 사이에서 로잘라인은 엑스트라거든. 그냥 지나가 버린 첫사랑이고 잊혀져 버린 옛사랑이거든. 로미오, 네 사랑은 어쩜 그렇게 가볍니? 어쩜 그렇게 쉽게 변하니? 미안하다. 효린이 운병 갈 건데 같이 가지 않을래? 효린이가 안쓰러워. 그래, 그러니까 같이 운병 가자. 패를 너무 오래 쥐고 있으면 역습당하는 법이거든. 이제 패를 쓸 때가 됐어. 누군가에겐 절실한 것이 또 다른 누군가에겐 아무것도 아닐 수 있다는 게 무서워. 그게 무슨 말이야? 진작에 만났으면 효린이도 이렇게까지는 안 됐을 텐데. 너무 늦게 만나서 모두가 불행해져 버렸어. 너 무슨 의미로 하는 말이야? 미안해 엄마. 난 문명 갈 기분이 아니야.